హలో హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు అనమలమూరి మౌలాలి సోర్స్ ఫార్మ్స్. ఈ వీడియోలో కనిపిస్తున్న పెట్టలు సేల్స్కి పెట్టాం ఫ్రెండ్స్. మొదటగా వీడియో చూస్తున్న వాళ్ళు ఎవరైనా సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకొని ఒక లైక్ ఇచ్చి బెల్ ఐకాన్ని క్లిక్ చేయండి ఫ్రెండ్స్. మీకు ఈ వీడియోలు మరిన్ని చేయడానికి కొంచెం ఇంప్రూవ్గా ఉంటుంది. పోతే ఈ వీడియోలో ఉన్న పెట్టలు 6 తొలికారు పెట్టలు, 4 ఒకసారి గుడ్డు పెట్టిన పెట్టలు ఫ్రెండ్స్. ఈ 10 పెట్టలు సేల్స్కి పెట్టాము. ఒక్కో పెట్ట 4,000 చెబుతున్నాము. మీరు ఏదైనా కావాల్సిన వారు ఖచ్చితంగా ఫోన్ చేసి డిస్క్రిప్షన్ బాక్స్లో నెంబర్కి ఫోన్ చేసి అడిగితే అవైలబుల్ రేట్కి ఇస్తాము ఫ్రెండ్స్. కొద్దిగా డిస్కౌంట్ అయితే ఉంటుంది. మీకు ఏ పెట్ట కావాలన్నా ఇస్తాం ఫ్రెండ్స్. ఏదైతే ఒక్కొక్కటి విడివిడిగా అయితే ఇవ్వము. 3, 4, 5 అట్లా కొనుక్కుంటే మాత్రం బల్క్ సేల్గా అయితే రీజనబుల్ రేట్కే ఇస్తాం ఫ్రెండ్స్. ఈ వీడియో చూస్తున్న వారు ఒక లైక్ ఇచ్చి షేర్ ఇచ్చుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ మై ఫ్రెండ్స్.